Morena Church whānau, and welcome back to another of our online services. Today it's Sunday the 22nd of January. This morning our focus is going to be on the God who sees and knows us. So let's begin by praying to our all-knowing God. All-knowing God, we gather together with praise and thanksgiving for who you are and for all that you have done for us. You know us better than we know ourselves, all our thoughts and actions, and yet you love us. No matter where we go or what we do, your love encircles us ahead and behind, gently leading and guiding and blessing. We praise you for your love and your faithful presence in our lives. May your spirit move in our hearts and minds as we worship together, examine our attitudes and actions, lay bare the things we need to confess, challenge us with your word, and guide us on to paths that lead to life. For we are your people, called by your name. Amen. Well, we are officially into week 4 of the new year now, and we're on the downward slope of the first month of 2023. And I wonder how it has started for you and for yours. If you are feeling like you need an extra break at the moment, an extra day, then I have some good news for you, because the next 2 weekends are long weekends, public holidays, Auckland Anniversary and Waitangi Day, respectively. And that might be just what you need before fully launching into this year. But I do hope the year has started well for you and that you have more peace, passion, and purpose in it. If you are around for the next 2 Sundays, we'll have our in-person church services at 10 a.m. Next week, Neil Binney will lead us on a personal tour through Psalm 146. And the following Sunday, we will conclude our Summer Camping in the Psalms series by celebrating Waitangi Day and looking at Psalm 23 together. Following on from this series, I'm excited about a new one that we're going to begin in February that I'm calling The Lies We Believe, God's Truth That Frees. We'll look at 4 specific lies based around performance, approval, blame, and shame. Lies that find their way into our minds and our hearts and our everyday lives with family, friends, neighbors, colleagues, employers, workplaces, schools, universities, homes, everywhere. And we'll see that true freedom comes from believing and living what God says about us and about who we are in Christ Jesus. So stay tuned for more details on that series to come. This morning, we'll carry on our Summer Camping in the Psalms series, and Matthew Kim will encourage us with a message based around the first 4 verses of Psalm 139. So as our call to worship, let's look at that psalm, verses 14 to 18 and 23 to 24. We'll start at verse 13. For you created my inmost being, you knit me together in my mother's womb. I praise you because I am fearfully and wonderfully made. Your works are wonderful, I know that full well. My frame was not hidden from you when I was made in the secret place, when I was woven together in the depths of the earth. Your eyes saw my unformed body. All the days ordained for me were written in your book before one of them came to be. How precious to me are your thoughts, God. How vast is the sum of them. Were I to count them, they would outnumber the grains of sand. When I awake, I am still with you. Search me, God, and know my heart. Test me and know my anxious thoughts. See if there is any offensive way in me, and lead me in the way everlasting. The God who sees and knows all about us. He saw and knew us before we were born. He has seen and known us throughout our entire lives up until this point, and he will continue to see and know us until he calls us home. This is Jesus Christ, the one who is the same yesterday, today, and forever. He doesn't change, and neither does his love for us. As we continue to praise and worship Jesus now, let's hear from our own Sue Hoggard, who will tell us a little bit about Lauren McCartney from Ignite Sport in Wellington before leading us in a short intercessory prayer for her. Afterwards, we'll have a worship song followed by Matthew's sermon. Have a wonderful day, have an awesome week ahead, and here is Sue now.
Good morning, church family. My name is Sue Hoggard, and I would like to talk about Lauren McCartney, who is currently working with Ignite Sport in Wellington. As most of you know, she is one of our own who moved around 3 years ago to be involved in this important ministry. The aim of Ignite Sport is to encourage young people to reach their God-given potential through sports and activities. Lauren and the team work closely with the local youth and their families to cope through tough times. Ignite Sport engages and mentors 1,800 plus young people annually and in youth and leadership programs, reinforcing important life skills, building resilience and positive decision making. Global partners feel she is involved in an important ministry and are very happy to be able to contribute financially with prayer to Lauren's work. I would like to pray for her right now. Dear Heavenly Father, thank you for the work that Lauren is doing with Ignite Sport. I ask you to provide with all her financial needs. Please give her wisdom as she works with these young people to reach their potential. In Jesus' name, Amen. Is he?
have received, I will sow.반갑습니다, 성도 여러분. 오늘은 새해가 시작된 지 벌써 네 번째 주일입니다. 자, 우리가 지금까지 걸어온 길을 돌아보면 죄와 실패와 허물로 가득했지만 그보다 더 큰 주님의 사랑과 은혜가 우리의 삶의 발걸음마다 가득 넘치고 있었음을 또한 깨닫게 됩니다. 자, 지금까지 우리를 선하게 대해주신 그 하나님의 긍휼과 그 은혜에 우리가 감사하면서 살아가시기 바랍니다. 오늘 우리에게 주신 하나님의 말씀은 시편 139편 1절부터 4절까지의 말씀입니다. 같이 읽겠습니다. 여호와여, 주께서 나를 살펴보셨으므로 나를 아시나이다. 주께서 내가 앉고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오니 여호와여, 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다. 예, 오늘 저는 이 말씀을 가지고 나를 살피시고 아시는 하나님이라는 제목으로 하나님의 은혜를 나누기 원합니다. 자, 오늘 우리가 읽은 이 시편 말씀은 다윗이 지은 많은 시들 중에 하나입니다. 다윗은 하나님과 동행하는 이 삶을 통해서 그가 확실히 깨닫게 된 것이 있었습니다. 그것은 바로 하나님께서 자신의 모든 것을 확실히 아신다라는 사실이요. 오늘 우리가 읽었던 본문 2절 말씀에 보면 나의 앉고 일어섬 이런 것은 육신의 활동을 상징합니다. 그리고 생각은 영혼의 활동을 가리키고 있는 것입니다. 하나님께서는 우리의 육신의 활동을 다 아실 뿐만 아니라 우리의 영혼의 활동, 우리의 생각이나 감정 등 우리의 내면의 활동도 다 아신다라는 것입니다. 또 3절에서도 하나님께서는 나의 모든 길과 나의 눕는 것, 나의 모든 행위와 나의 쉬는 것까지도 모두 알고 계신다라고 말하고 있어요. 자, 하나님께서 나의 모든 것을 살피시고 알고 계신다라고 하는 사실을 우리는 정말 믿고 있습니까? 알고 있습니까? 그렇다면 하나님께서 나의 모든 것을 아신다고 하는 그 사실이 나의 생각과 나의 삶에 어떤 변화를 가져다 줄까 하는 것입니다. 오늘 저는 하나님께서 우리에 대해서 무엇을 알고 계시는지에 대해서 성경 말씀을 함께 찾아보면서 구체적으로 나를 살피시고 아시는 하나님에 대해 생각해 보려고 합니다. 자, 성도 여러분, 우리는 우리 자신에 대해서 무엇을 얼마나 어떻게 알고 있습니까? 우리는 우리 자신에 대해 어떻게 평가하고 있습니까? 하나님께서는 내가 나 자신에 대해서 아는 것보다 나를 더 잘 아시는 분이십니다. 나의 모든 말과 행동, 나의 모든 생각을 다 아시는 분이십니다. 하나님께서 나에 대해서 무엇을 얼마나 아시는지 먼저 마태복음 10장 말씀부터 함께 찾아보겠습니다. 마태복음 10장 29절에서 31절까지의 말씀입니다. 이렇게 기록합니다. 참새 두 마리가 한 아사리온에 팔리지 않느냐? 그러나 너희 아버지께서 허락하지 아니하시면 그 하나도 땅에 떨어지지 아니하리라. 너희에게는 머리털까지 다 세신 바 되었나니 두려워하지 말라. 너희는 많은 참새보다 귀하니라. 전지전능하신 하나님께서는 세상의 모든 존재하는 참새들을 알고 계십니다. 그 중에 한 마리도 하나님 아버지의 허락이 없이는 땅에 떨어지지 않는다 말씀합니다. 그러면서 이러한 하나님께서 우리를 알고 계시는데 심지어 우리의 머리털이 몇 개나 되는지 알고 계신다라고 말하고 있어요. 하나님은 우리가 매일 잠을 자고 일어날 때 그리고 머리를 감을 때 매순간 빠지고 또 새로 자라나는 그 머리털을 늘 최신의 시간 데이터로 알고 계시는 분이십니다.
만약 우리를 너무나 잘 아는 누군가가 우리를 대적하고 우리의 원수가 된다면 우리는 세상에서 가장 무섭고 강력한 적을 만나는 것이 될 것입니다. 우리를 잘 아는 누군가가 우리와 싸우게 된다면 우리는 패배할 수밖에 없을 것입니다. 그러나 반대로 우리를 너무나 잘 알고 계신 누군가가 우리의 주인이 되고 우리의 인도자가 되고 우리의 친구가 되고 우리의 보호자가 된다면 우리는 아주 평안하고 행복할 것입니다. 그러므로 우리가 지금 읽은 이 마태복음의 이 말씀은 우리에게 너무나 즐겁고 감사한 말씀입니다. 우리의 머리털까지도 알고 계시는 하나님께서 우리에게 두려워하지 말라고 말씀하고 계시기 때문입니다. 늘 죄를 짓고 실패하는 그 연약하고 볼품없는 우리를 향해서 귀중하다라고 말씀하고 계시기 때문입니다. 우리를 사랑하시고 우리의 머리털까지도 아시는 하나님께서는 또한 이것도 알고 계신다라고 말씀하고 있어요. 마태복음 6장 말씀입니다. 마태복음 6장 1절부터 4절까지 말씀을 보면 이렇게 이야기합니다. 사람에게 보이려고 그들 앞에서 너희 의를 행하지 않도록 주의하라. 그리하지 아니하면 하늘에 계신 너희 아버지께 상을 받지 못하느니라. 그러므로 구제할 때 외식하는 자가 사람에게서 영광을 받으려고 회당과 거리에서 하는 것 같이 너희 앞에 나팔을 불지 말라. 진실로 너희에게 이르노니 그들은 자기 상을 이미 받았느니라. 너는 구제할 때 오른손이 하는 것을 왼손이 모르게 하여 내 구제함을 은밀하게 하라. 은밀한 중에 보시는 너희 아버지께서 갚으시리라. 즉, 이 말씀에서는 하나님께서 다른 사람들이 알아주거나 인정해주거나 칭찬해주지 않는 우리의 수고와 우리의 봉사와 우리의 섬김을 이미 모두 알고 계신다라는 사실을 보여주고 있습니다. 하나님께서는 아무도 알아주지 않는 우리의 모든 일을 다 알고 계십니다. 또한 하나님께서는 그런 모든 것을 다 알고 계실 뿐만 아니라 친히 드러나게 우리에게 갚아주시고 보상해 주실 것을 우리에게 약속해 주고 계신 것이죠. 우리가 잘 행하고 나서 다른 사람들이 나를 알아주지 않고 인정해 주지 않는다 할지라도 실망해서 안 된다라는 것입니다. 왜냐하면 모든 것을 이미 알고 계시는 하나님, 나를 알고 계시는 그 하나님께서 그 나의 모든 수고를 다 알고 계시기 때문입니다. 이와 관련해서 한 구절 더 살펴보겠습니다. 마태복음 10장 42절입니다. 이렇게 이야기합니다. 또 누구든지 제자의 이름으로 이 작은 자 중 하나에게 냉수 한 그릇이라도 주는 자는 내가 진실로 너에게 이르노니 그 사람이 결단코 상을 잃지 아니하리라 하시니라. 하나님께서는 냉수 한 그릇이라도 결코 잊지 않고 보상해 주시는 분이십니다. 하나님께서는 아무리 작고 보잘것없이 보이는 그런 수고와 섬김이라 할지라도 하나도 빠짐없이 크게 드러나게 갚아주실 것입니다. 우리는 우리가 무엇을 했고 우리가 얼마나 수고했고 우리가 얼마나 잘했는지 사람들에게 알리거나 자랑할 필요가 없습니다. 찬물 한 잔도 기억하시는 이 하나님께서는 하나도 빠짐없이 모두 갚아주실 것이기 때문입니다. 이번에는 히브리서 4장 15절과 16절 말씀 보겠습니다. 이렇게 이야기합니다. 우리에게 있는 대제사장은 우리의 연약함을 동정하지 못하실 리가 아니요. 모든 일에 우리와 똑같이 시험을 받으신 이로되 죄는 없으시니라. 그러므로 우리는 긍휼하심을 받고 때를 따라 돕는 은혜를 얻기 위하여 은혜의 보좌 앞에 담대히 나아갈 것이니라. 우리의 머리털 수를 알고 계시고 우리 또 우리의 감추어진 수고와 섬김을 아시는 하나님께서 또한 우리의 연약함의 감정을 아시는 분이십니다.
여기에서 대제사장은 바로 우리 주 예수 그리스도를 가리키고 있습니다. 예수님은 창조주 하나님이십니다. 창조주 하나님께서 친히 사람이 되어 이 땅에 오신 분이 바로 예수님이십니다. 예수님께서 사람이 되신 이유는 바로 하나님 자신이 사람들의 대표가 되셔서 모든 사람의 모든 죄를 대신 짊어지고 십자가에서 모든 심판과 형벌을 감당하시기 위해서였습니다. 예수님께서는 십자가의 죽음을 목표로 이 땅의 사람의 모습으로 태어나신 창조주 하나님이십니다. 예수님께서는 모든 것을 아시는 하나님이시기도 하지만 친히 사람이 되셔서 사람이 느끼는 모든 배고픔과 피곤함과 연약함의 감정을 몸소 느끼셔서 아시는 분이십니다. 예수님께서는 사람으로서 우리와 똑같은 연약함의 감정을 느끼시고 시험을 받으셨지만 동시에 죄가 없으시고 실패하지 않으시는 전능자 하나님이시기에 우리를 완전하게 도우실 수 있습니다. 하나님께서는 우리가 긍휼이 필요하고 도움이 필요할 때 은혜의 보좌로 담대히 용감하게 나오라고 말씀하고 계십니다. 하나님은 우리를 귀찮아하거나 하찮게 여기지 않으시기 때문입니다. 우리의 모든 것을 아시는 하나님께서 우리가 하나님께 나와 도움을 구하기를 원하십니다. 그래서 오늘도 우리가 이렇게 모여 예배로 나오게 되는 것입니다. 주님은 우리와 똑같이 시험을 받으시고 우리의 연약함의 감정을 몸소 느끼셨기에 우리를 긍휼히 여기시고 도와주실 수 있으십니다. 주님은 우리와 똑같이 시험을 받으셨지만 완전히 승리하신 하나님이시기에 우리를 완전히 도와주실 수 있습니다. 하나님께서는 우리가 얼마나 약하고 불쌍한지 아시기 때문에 우리를 긍휼히 여기십니다. 우리가 지금까지 무사히 살아올 수 있었던 것은 우리가 무엇을 잘했기 때문이 결코 아닙니다. 우리가 지금까지 잘 살아온 것은 하나님께서 우리의 죄에 따라 우리를 다루지 않으시고 우리의 불법대로 우리에게 갚지 않으셨기 때문입니다. 긍휼이 풍성하신 하나님께서 더럽고 추한 우리들을 불쌍히 여기시고 오래 참아주시고 용서해 주셨기 때문에 우리가 지금도 살아가고 있는 것입니다. 오늘도 우리가 그 주님 앞에 온전히 나아가는 시간이 되기를 간절히 소원합니다. 하나님께서는 나의 모든 것을 아십니다. 나의 모든 필요를 아시고 나의 모든 감춰진 수고를 아시고 나의 연약함의 감정을 아시고 내가 어떠한 존재인지를 알고 계십니다. 또한 하나님께서는 내가 고난받는 것도 알고 계십니다. 욥기 23장 10절 말씀을 보겠습니다. 이렇게 이야기합니다. 그러나 내가 가는 길을 그가 하시나니 그가 나를 단련하신 후에는 내가 순금같이 되어 나오리라. 성경에 나타난 많은 고난 받은 사람들 가운데 예수님 다음으로 억울하고 부당하게 고난을 당한 사람이 있다면 그 사람은 아마도 욥이라고 하는 사람일 것입니다. 하루아침에 자녀들이 모두 죽었습니다. 그의 모든 재산이 사라졌습니다. 또 온몸에 종기가 나서 질그릇으로 몸을 긁을 수밖에 없는 상황이 벌어졌습니다. 또한 그의 아내는 하나님을 저주하고 죽으라고 말하고 그의 친한 친구들은 와서 죄를 회개하라고 욥을 꾸짖었습니다. 욥은 하나님께 탄식하고 하나님 앞에 따져보기를 원했지만 하나님께서는 응답해 주지 않으셨고 침묵하고 계셨습니다. 그러나 결론적으로
우리가 잘 알고 있는 것과 같이 욥이 그렇게 잘 인내한 뒤에는 크게 복을 받는 것을 우리가 알 수 있습니다. 욥은 과연 이러한 이해할 수 없는 고통과 그 고난의 시간을 어떻게 잘 지나갈 수 있었을까요? 욥은 이 한 가지 사실을 확실하게 믿었습니다. 그것은 나를 아시는 하나님께서 지금 내가 가는 길을 잘 알고 계신다라는 거예요. 하나님께서 나를 단련하신 뒤에는 내가 순금 같은 보석이 되어서 찬란하게 빛날 것이다 라고 하는 그 사실을 믿었다라는 것입니다. 혹시 우리가 지금 어려운 환경 가운데 있다면 우리는 무엇을 기억해야 할까요? 우리도 단 한 가지만 기억하면 됩니다. 나를 아시는 하나님, 나의 머리털까지 세시는 하나님, 나의 모든 필요를 아시는 하나님, 나의 감추어진 수고와 봉사를 찬물 한 잔까지도 기억하시는 하나님, 나의 연약함을 몸소 느껴 아시고 나의 모든 고난과 시련을 다 알고 계시는 하나님, 그것을 기억하면 됩니다. 우리가 이러한 하나님을 기억할 때, 우리가 이러한 하나님을 바라볼 때, 이러한 하나님을 믿을 때 우리는 주님의 평안 속에 안식하고 기뻐할 수 있게 될 것입니다. 하나님은 어떤 분이십니까? 하나님은 나를 아시는 분이십니다. 나의 모든 것을 나 자신보다 더 정확하고 명확하게 또 분명하게 아시는 하나님이십니다. 우리가 나를 아시는 하나님을 믿을 수만 있다면, 나를 아시는 하나님을 믿는 믿음으로 살 수만 있다면 우리의 인생은 너무나 기쁘고 너무나 평안한 삶이 될 것입니다. 우리가 지금 이 시간 그렇게 나의 모든 사정을 아시는 하나님만 바라볼 수 있기를 원합니다. 지난해도 우리를 사랑과 은혜로 긍휼로 대해주신 것처럼 올 새해에도 우리를 선하게 대해주실 그 주님을 더 믿고 따를 수 있기를 주님의 이름으로 간절히 소원합니다. 아멘. 땡큐.